আসসালামু আলাইকুম, আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। আজকে আমরা নাটক করলাম সিলেটি চ্যানেল ইউটিউব চ্যানেলর, এবং আজকে যেটার মাঝে আপনারা আমরারে পাইরা, এটা হলো সিলেটি চ্যানেল নাটক। এই সিলেটি চ্যানেল নাটকটা আপনারা like, comment, share দিয়া লগে থাকবা। আমরার নাটকগুলা যাইব। এই সিলেটি চ্যানেল ইউটিউব চ্যানেলর আজকের যে নাটক করছি, নাটকর নাম হইল গিয়া আপনার কইনা রাশি কটাই। কইনা রাশি কটাইর মাঝে আপনারা দেখুকা, অনেক সময় আপনারা যে সিতাইর কিছু ভক্ত আছইন, এই নাটকর মাঝে কইনা রাশি কটাইর মাঝে সিতাই আছইন এবং আরেকজন ম্যাম আপনারা দেখরা, এইন অইলা গিয়া ডেনমার্কর মানুষ, আয়ারল্যান্ড। আয়ারল্যান্ডর মানুষ। তো যাই হোক, আমার বাগনার সুবাদে তানরে আনছি এবং তান খুব ফানি ম্যান। তো আমরা যাও ঢং ঢাং করিয়া তানরেও অভিনয় করাইছি, প্রায় পাঁচটা দৃশ্য করছইন যাই। আমরা খুব ভালা লাগছে, আপনারারও ভালা লাগবো। আপনারা তো ইংলিশ টু কটাই মিয়ারে খুব ভালা পাইন, ওই হিসাবে একটু ইয়ে করিয়া তানরে আমরা কাস্টিং করছি এবং তাইনও আজকে তান ফিলিংসগুলা কইবা, আপনারা বুঝবা। আর আমরা আজকের যে নাটকটা ফুল কমেডি, কইনা রাশি কটাই, কইনা রাশি কটাইটা যাইব সিলেটি চ্যানেল ইউটিউব চ্যানেলও আগামী 15 তারিখ, আগামী 15 তারিখ যাইব। তো ওই হিসাবে আপনারা নাটকটা দেখবা, ভালা লাগবো। এখন সেটাই কইল। আমি তো আজকে করলাম কইনা রাশি কটাই, মানে কয়েকটা আর কি ডায়লগ খুব ভালা লাগছে, মানে পুরানা আমরার একটা জুটির মাঝে একটা পাইবা আপনারা। Please. Today has been a very different experience for me. I've been coming to Bangladesh for about 7 years now, and this is the first time I've actually been invited to do anything other than the charity work I've come from, which is so completely different. So it's been quite nice to be involved in something new. Thank you. Ramzan, thank you. আসসালামু আলাইকুম। সিলেটি চ্যানেল নাটকর যে বা যারা আমরার নাটকগুলা দেখরা সবরে ধন্যবাদ জানাইরাম। স্পেশালি ধন্যবাদ জানাইরাম সিলেটি চ্যানেলর সকল, মানে, যারা এগুর লগে জড়িত আছইন সবরে। আর আজকে আমরা সিলেটি চ্যানেল নাটকর একটা নাটক করছি, নাটকটা হইলো কইনা রাশি কটাই। এখানে আমার শ্রদ্ধেয় মমে অভিনয় করছইন, আপনারা দেখবা। আর মমে আসলে অভিনেতা না, কিন্তু মূলত মামায় ইনভাইট করছইন। ইনভাইট করার কারণে আসলে মমে ইন্টারেস্ট ফিল করছইন যে মামার লগে, মামারে তাইন ভালা পাইন, মামার নাটকগুলা দেখইন, মামার ছবি যে বড় বড় করি পোস্টার যখন দেই তখন তাইন ফলো করইন, দেখইন। তো আমারে আইয়া কইরা যে তোমার মামারে যখন নর্মালি দেখি তখন তো বিলিভ করা যায় না যে উনিই কটাই। তার ছবিগুলা তানরে ডিফারেন্ট লাগে। আর বিশেষ করি হইলো তাইন মামার নাটকগুলা যদিও ল্যাঙ্গুয়েজটা বুঝইন না, কিন্তু তাইন দেখইন। আমরা ইনো যারা নাটক, বিশেষ করি ঈশান মিডিয়ার যারা নাটকো আমরা কাজ করি, সবরে তাইন চিনইন পার্সোনালি। তো মমরে ইনভাইট করছইন মামায়, আর মামার ইনভাইটে মমে আজকে এখানো পার্ট করছইন। ভালা লাগছে তান, আমিও আছলাম লগে। সুন্দর একটা নাটক, আমার সিতাই খালাও আইছইন। সুন্দর একটা নাটক পাইবা আগামী 15 তারিখ সিলেটি চ্যানেল নাটকো। আশা করি সবার ভালা লাগবো। মন্তাজ আলী। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আমি আপনারার মন্তাজ আলী। তো সপ্তাহ শেষে আজকে যে পুরানা ফেস দেখরা আপনারা সিতাই, তো অনেক আছইন সিতাই আফার ভক্ত, তো যে নাটকটা করছি এটা হচ্ছে কইনা রাশি কটাই। আশা করি খুব ভালা লাগবো, কমেডি একটা নাটক। আর ইনো আমরার বিদেশি এক মেহমানেও করছইন অভিনয়। সপ্তাহ শেষে নাটকটা খুবই কমেডি, আপনারা দেখলে ভালা পাইবা। আর সপ্তাহ শেষে আর একটা আগে সবচাইতে সৌভাগ্যর বিষয় হইছে কি, আপনারা অনেক সময় কটাই সিতাইরে দেখার লাগি অনেক মানে বেহুশ থাকইন। তো ওটা আপনারা ও নাটকটা দেখবা, সিলেটি ইউটিউব চ্যানেল, এই সিলেটি নাটক ইউটিউব চ্যানেলও এই নাটকটা যাইব। ভালা থাকবা, আমরার লাগি দোয়া করবা। আসসালামু আলাইকুম প্রিয় দর্শক অকল। আজকে যে স্ক্রিপ্ট লেখছইন আমার, বয়সে খুব ছোট কিন্তু স্ক্রিপ্টটা লেখছইন বিরাট বড় এবং সুন্দর গল্পটা। আর আজকে আমরার কটাই মিয়া আর সিতাই তো আছইন, বুঝলা, আলাদা একটা ইন্টারেস্ট পাইবা এই নাটকটা দেখলে। আর ম্যাম সাহেবে করছইন অভিনয়, খুব ভালা অভিনয়। আমরা সব তাইনর উপরে খুব খুশি, মানে অভিনয়টুকু দেখিয়া। আর আপনারা দোয়া করবা আমরা ঈশা মিডিয়া টিমের লাগি, যাতে আপনারারে এগুলা সুন্দর সুন্দর নাটক উপহার দিতাম পারি। আর বেশি আপনারারে চাই না, আপনারার কাছে আমরা দোয়া চাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম প্রিয় দর্শক, আজকে সিলেটি চ্যানেল ইউটিউব চ্যানেলো আমরা কাম করছি আমার বাবা মন্তাজ আলীর ডিরেকশনে। যে সুন্দর নাটক নানি, আপনারা এগু না দেখলে বুঝতা পারতা নায়। ও যেন কইনা রাশি কটাই, আমার চাচা কটাই রে, তাইন কইনা রাশি, সব বেটিন পাগল অই যাইন তান লাগি। তাইন কোনটা কইবা নে? আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমরা ভালা আছি। আজকে আমরা যে নাটকটা করছি, আপনারা সবে নাটকটা দেখবা, 15 তারিখ আইবো। আর চ্যানেলটা সাবস্ক্রাইব করি আমরার লগে থাকবা। আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স, আপনে আমারে চিনরা, আমি শফিকুল ইসলাম, সিলেটি চ্যানেলের ডিরেক্টর। এবং আপনারার লাগি আমরা বিগত দিনে সিলেটি চ্যানেলো যে নাটকগুলা করিয়া আইছি, তার ধারাবাহিকতায় আজকে আমরা নাটক করলাম। এবং আপনারার লাগি সুসংবাদ, এবং আপনারা জানইন, বিগত দিনে আপনারারে জানাইছি, আমরা শুধুমাত্র নাটকর লাগি আলাদা একটা পেজ খুলছি, সিলেটি চ্যানেলেরই পেজ, যে পেজটার নাম সিলেটি চ্যানেল নাটক। এবং এই সিলেটি চ্যানেল নাটকও আপনারা এখন থাকি সবসময় আমরার ঈশা মিডিয়া টিম এবং আমরার কটাই মিয়া ভাইর সমস্ত নাটক পাইবা। এই চ্যানেলটারে আপনারা ভালা পাইন এবং এই চ্যানেলটা ভালা পাইয়াই আপনারা আমরার লগে আছইন। আশা করি আপনারা সিলেটি চ্যানেল নাটকর এই পেজটার লগেও থাকবা। এবং আপনারা দেখছইন এই ঈশা মিডিয়া নাটকর যে তারার যে মাধুর্য এবং সৌন্দর্যর ধারাবাহিকতায় আজকে নতুন একজন আর্টিস্ট তারা এখানের মাঝে যোগ করছইন, ফরেন আর্টিস্ট। এবং আমরার পরিচিত মুখ কটাই মিয়া নাটক যা আপনারা বিগত দিনে যারা পুরানা নাটকর দর্শক তারা চিনইন, আমরার সিতাই বুয়াই। সিতাই বুয়াইরে আমরা প্রথমবারের মতো আমরা সিলেটি চ্যানেলর নাটকও যুক্ত করছি। আপনারা সবাই নাটক দেখবা এবং সিলেটি চ্যানেলর লগে থাকবা, সিলেটি চ্যানেল নাটকর লগে থাকবা। সবাই ভালা থাকবা, সুস্থ থাকবা। ধন্যবাদ সবাইরে। আসসালামু আলাইকুম। আমি বিদায় নিলাম আপনার কাছ থাকি, আমি শফিকুল ইসলাম। আসসালামু আলাইকুম।